ޖުވޭ ބުނެވޭނީ ދިރާގު ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރޭ. ޖުވޭގެ ރައްޓެހިންނާ އާއިލާގެ މީހުންނާ ޖުވޭއާ ގުޅުން ބަދަހިކުރަން އަދި ވިޔަފާރިއަށްވެސް ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރޭ ދިރާގު. ޝިއުރާގެ ލައިފާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނަނީ ދިރާގު. ޕްރެކްޓިސް އޮންނަ ގަޑި ޓީމް އެންމެނަށް މެސެޖް ކޮށްލުމާ، ދެން ނެޓަށް ވަންނަން ވެސް ހަމަ ދިރާގު.